ভূমিকম্প উল্কাপাত গগনমণ্ডলে। আজি কতি জবর গেসেগা তা বিগত দিন পড়েসেহান। এ পড়েসেহানাত স্বর্গ মর্ত্য তিনপুর পাতাল, তিনপুর কম্পমান অইলা। ইন্দ্রদেব খাং লাগি অকালে উল্কাপাত জিল লুকার বরন দেনা করল। এতা হাবি অইলতা, কিন্তু যুধিষ্ঠির মহারাজাই কিত্তাও। যুধিষ্ঠির মহারাজা কাকেইহান খারের গো। কারণ ঠান্ডাহানে অতিরিক্ত। ওতার গজে না গুঞ্জানিয়ে, না হানিয়ে, ঠান্ডাহানে, কাকেইহান দের, কাকেইহান দিয়া নরে, তাপ্পো, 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 তাপ্পো জাগা। কিন্তু এগো হাবি গইতে যুধিষ্ঠির মহারাজা দায়ী গেছে। আইতে এগো হাবিগো আইতে যত মৃত্যু ইলা প্রত্যেকহান বিকুতর বিমে বাগাসে যুধিষ্ঠির মহারাজা। আইতে তারে বাগা কুরাও নেই। তা জিতেগাই আসে। ওরে স্বর্গ মর্ত্য পাতালে লাগিল চমৎকার, বৃকোদর পরে খণ্ডাইয়া ক্ষিতিভার, ক্ষিতিভার। ওই শ্রোতা বৈষ্ণব মণ্ডলী, আজি বৈশম্পায়ন মুনিদেব জন্মেজয় মহারাজারে মাতেরতা, মনহানে কিনকর, স্বর্গ আরোহণে সর্বপাপ বিনাশ হয়। তি মনহান একিন দিয়া হুন, যে কারণর কা মহাভারত শ্রবণ করর, ঔহানাত্ত মুক্ত না মনিলে মনহান একিন কর। তোরে বাধা দিতৌ, তি বাধা না হুনিয়া অশ্বমেধ যজ্ঞ করবি, তা দিয়া করবি না। যে নমুনায় করর, ঔ নমুনায় করর। অশ্বমেধ যজ্ঞের ফল প্রাপ্ত। ওই শ্রোতা।